লালাবাজারে আজ সব থেকে বড় এবং সর্বশেষ বড় হাট থেকে সরাসরি সম্প্রচারে এসেছি। সঙ্গে আছি রবিউল ইসলাম ফজর, ক্যামেরায় হৃদয় ভাই আছেন। অবশ্যই আপনারা সঙ্গে থাকুন, আমরা সর্বোচ্চ দেখানোর চেষ্টা করবো আপনাদেরকে। প্রিয় দর্শক, দেখতা পাররা এই যে বিশাল একটা গরু আইয়া ঢুকছে এবং আমরা আজকে আপনারারে সর্বোচ্চ দেখাইমু লালাবাজার, যে এত বিশাল হাট বইছে লালাবাজার, আপনারা কল্পনা করতা পারতা নায়, যে প্রচুর মানুষ এবং আইছইন। এবং পাশাপাশি আমরা একটু ও সাইড থাকি আমরা যাইমুগি, আপনারারে দেখাইমু আজকে এই যে বিশাল বিশাল গরু। লালাবাজার কিন্তু আজকে যে শেষ বাজার, কালকে কিন্তু আপনারা জানেন, কালকে অইছে চাঁদ রাইত, আর এর পরের দিন কিন্তু সরাসরি ঈদ পালন করমু আমরা বাংলাদেশো। এবং এই উপলক্ষে আমরা আসলে লালাবাজার থাকি দেখানোর চেষ্টা কররাম। আমরা আসলে এই যে আসলে বিশাল বিশাল গরু এবং প্রচুর মানুষ অংশগ্রহণ করছইন আজকে লালাবাজার হাটো এবং দূর দূরান্ত থাকি বিভিন্ন মিডিয়া ভাইয়াইন আইছইন। আসলে আজকের এই বাজার আসলে একটা জমজমাট বাজার এবং এই বাজার আজকে আসলে আপনারার মন্তব্য কিতা অবশ্যই শেয়ার করবা, পাশাপাশি সাউন্ড ঠিক আছে কিনা, ঠিকঠাক মতো দেখতা পাররা কিনা অবশ্যই জানাইবা। প্রিয় দর্শক, একটু কমেন্ট আইউক্কা, সাউন্ড ঠিক আছে কিনা। এই যে বিশাল বিশাল গরু, আমরা আসলে, এই গরুটার মালিক কে ভাই? আপনে নি? আচ্ছা, কউক্কা চাইন, এই গরুর দাম কত? গরুর দাম 4 লাখ চাইরাম। 4 লাখ চাইরাম। আচ্ছা, কত পাইলে বেচবা? বিক্রি 3 লাখ পাইলে বেচিলিমু। 3 লাখ পাইলে। আচ্ছা, ধন্যবাদ। এই গরুর দাম 4 লাখ চাইরা, 3 লাখ পাইলে বেচিলিবা। সাউন্ড ঠিক আছে কিনা, ঠিকঠাক মতো দেখতা পাররা কিনা, অবশ্যই কমেন্টস করিয়া জানাউক্কা। আপনারা একটু কমেন্টো আউক্কা ভাইয়াইন। আজকে লালাবাজার বিশাল জমজমাট গরুর হাট বইছে, পাশাপাশি এই যে একটা খেলা লাগছে লালাবাজার, না দেখলে বুঝতা পারতা নায়। আমরা আসলে সর্বোচ্চ দেখানোর চেষ্টা কররাম লালাবাজার থাকি সরাসরি সম্প্রচারের মাধ্যমে। আপনারার লগে যুক্ত আছি এই মুহূর্তে রবিউল ইসলাম ফজর। এবং এই যে দেখরা আসলে বিশাল বিশাল আসলে গরু, পাশাপাশি ছোট বড় সব ধরনের গরু কিন্তু আইছে ইখানো। এবং এই যে এটা কালা গরু, আসলে এই গরুটা কিলা লাগের অবশ্যই জানাইবা। এবং তারই সাথে সাথে আমি গরুর দামও আপনারারে এই মুহূর্তে তুলিয়া ধরার চেষ্টা কররাম। আসলে এই কালা গরুটার দাম কত ভাই? একটু কউক্কা চাইন। 1 লাখ 75। 1 লাখ 75, কত হইছে? 60 অইলে ছাড়ি দিমু, 1 60 অইলে ছাড়ি দিমু, 1 লাখ 60 হাজার। ও দুকা 1 লাখ 60 হাজার অইলে ছাড়ি দিবা, 1 লাখ 75, 1 লাখ 75-র যে গরু, বিশাল কালা যে সুন্দর একটা গরু। এবং তারই সাথে সাথে এখানে যে শত শত গরু উঠছে, হাজার হাজার গরু কিন্তু গাঙ্গর হফারো আছে, পশ্চিম বাজার কিন্তু হাজার হাজার গরু আছে। এই গরুগুলা আপনারারে দেখানোর চেষ্টা করমু, অবশ্যই আপনারা লগে থাকউক্কা। আজকে আমরার লগে আসলে ক্যামেরাত আসলে হেল্প কররা, আর হৃদয় ভাই একটু সামনে যাও, আমরা আসলে হৃদয় ভাইরে দেখাইলেই সবরে। ও দেউক্কা, তাইন আছইন আজকে ক্যামেরাত, ধন্যবাদ। আউক্কা, আমরা আসলে আজকে দেখানোর চেষ্টা কররাম। এবং এই যে বিশাল গরু এবং এত মানুষের সমাগম ঘটছে লালাবাজার, সত্যি আসলে, সত্যি অসাধারণ লাগের। এবং আমরা আসলে দেখতাম পাররাম এখানে প্রচুর গরু উঠছে, তারই সাথে আমরা আসলে, জি, সালাম আলাইকুম। কিতা খবর আছে? গরু কিতা কিনাত আইছো? জয়। আলহামদুলিল্লাহ, খুব সুন্দর সুন্দর গরু উঠছে। এবং ক্রেতা সাধারণও আছইন এবং সাধ্যর মধ্যে বুঝা যার অখন আছে। আজকে দাম কম আছে। আজকে তুলনামূলক কম। আজকে দাম তুলনামূলক কম আছে। তো আমরা আজকে লালাবাজার সরাসরি দেখানোর চেষ্টা কররাম এবং লালাবাজারে বিশাল বিশাল গরু উঠছে। ভাই, কিতা গরু কিনাত আইছইন? জি, আলহামদুলিল্লাহ, গরু কিনাত আইছি। অইছে, অইছে। আলহামদুলিল্লাহ, অইছে। বাজার ঠান্ডা অইবা। বাজার ঠান্ডা, দাম কম আজকে, না নি? কিনউক্কা, উড়া দুরা কিনউক্কা। আচ্ছা, মতলি সাব আছে, একটু কউক্কা চাইন, গরু একটা চয়েস অইছে নি? আসসালামু আলাইকুম। আলহামদুলিল্লাহ, গরু দেখরাম, অখনো পছন্দ করতাম পারছি না। আচ্ছা, আচ্ছা, আচ্ছা। ইনশাআল্লাহ, ইনশাআল্লাহ লইমু, আল্লাহ লইলে। নিজাম ভাই, একটু কই, নাজিম ভাই, একটু কউক্কা, আজকের অবস্থা। লালাবাজার গরুর দাম যথেষ্ট পরিমাণ আওতার ভিতরে আছে। আর আমরা গরু তিনটা লইতাম, মতলি সাব আইছইন, দেখি দামাদামি চলের, ইনশাল্লাহ গরু নিমু। খালেদ ভাইর গরু নিমু, বিশেষ করি খালেদ ভাইর লগে মাত কথা চলে, তার গরু সুন্দর লাগছে। ওকে। খালেদ ভাইরে কইরাম সামান্য কম বেশ করিয়া গরুটা দিলাইতা, সামান্য লাগি 1 টিয়া বই রইছইন খালেদ ভাই। একটু রিকোয়েস্ট করি দেউক্কা, খালেদ ভাই গরুটা দিলাইতা। ধন্যবাদ। আসলে যাই হোক, তাইন খালেদ ভাইর গরু লইতা। আমরা এখানে দেখলাম যে কি একটা আসলে আজকে বাজারো একটা উলি লাগছে। আমরা আসলে বালকি গ্রামের কৃতি সন্তান আব্দুর রব স্যারে দেখতাম। আজকে বাজার কিলা লাগে একটু বলুন। বাজার খুবই ভালা চলের। আলহামদুলিল্লাহ, বাজার যথেষ্ট, দাম বেশি নাই, মোটামুটি মিডিয়াম ভাবে আছে, বুঝছো নি? ও, একবারে নিচে দিয়ে না, কারণ গরুর দাম তো কম, কেউ বেচতে পারতো না, কারণ জিনিসপত্রর দাম বেশি, বুঝছো নি? জিনিসপত্র। আপনারে, বালকি গ্রামের কৃতি সন্তান। যাই হোক, যারা যুক্ত আছেন অবশ্যই আপনারা লগে থাকউক্কা। আমরা আজকে লালাবাজার সর্বোচ্চ দেখানোর চেষ্টা করা, দাম দর সহ সবটা কিন্তু এক নিমিষে পাইলিবা। মতিয়া টিভির পর্দাত আমরা আপনার লগে আছি, আপনার লগে যুক্ত আছি রবিউল ইসলাম ফজল সরাসরি সম্প্রচারের মাধ্যমে। এবং যে বা যারা দেখরা অবশ্যই আপনারা আপনার মতামত জানাইবা। আমরা আসলে গরুর দাম সহ সর্বোচ্চ আসলে দেখানোর চেষ্টা করাম। যাই হোক, জহিরুল বারী তানভীর, হাবিবুর রহমান, ধন্যবাদ। আপনারা যুক্ত হইছেন, অসংখ্য ধন্যবাদ। অবশ্যই আপনার ফটাফট লাইভটা শেয়ার করিয়া অন্য ভাইরে দেখার সুযোগ করিয়া দেউক্কা। আমরা লালাবাজার ঢুকি গেছি এবং লালাবাজার আজকে সবটা তুলিয়া ধরিলিমু আপনারার সামনে। অবশ্যই এই পাশেও প্রচুর গরু আছে, তারই সাথে সাথে আমরা যাইমুগি বাসিয়ার ফারো এবং বাসিয়ার ফার থাকি সরাসরি আপনারারে লইয়া যাইমুগি গাঙ্গর পশ্চিম ফারো এবং সেই পশ্চিম ফারো কিন্তু প্রচুর গরু উঠছে এবং মানুষ উঠছে। আসলে বিশ্বাস করবা নি, নিজগাঁও পর্যন্ত গেছেগি যাইতে যাইতে গরু, ওলা অবস্থা, মানে বালকি আওর দিয়ে পার হয়ে গেছে, আর থুড়া গেলেগি তো নিজগাঁও যাইবগি। তো বুঝতে পারে আপনারা যারা যুক্ত হইছেন। জহিরুল বারী তানভীর, কিতা অবস্থা, বালা নি? অবশ্যই আমরার লগে কমেন্টও মাতিয়া লগে থাকবা। ভাই, এ বড় আশা ভাই কই থাকি আইছে? না, না। আচ্ছা, ও দোকা। যাই হোক, আমরা আসলে দেখানির চেষ্টা করাম আপনারারে, অবশ্যই আপনারা লগে থাকউক্কা। কি একটা খেলা লাগছে ভাই, বুঝছেন? না, আসলে একটু আমরা যাইমুগি এখান থাকি, আমরা আসলে এখানে উলি লাগি গেছে। উলি লাগিয়া কিতা হইছে? উলি লাগিয়া সব বিকি যার ভাই। উলি লাগিয়া বিকি যার বুলে এখানো। আমরা আসলে এই ঠেলাঠেলি ধাক্কা ধাক্কি থাকি একটু বার হইছিলাম আমরা আসলে। প্রচুর পরিমাণে গরু আইছে লালাবাজার, এবং এত গরু আসলে এই পর্যন্ত সর্বশেষ এবং সবথেকে বৃহৎ বাজার আজকে। এই বৃহৎ বাজার এবং বৃহৎ গরু, আমাদের বড়লেখা আয়োজনের ভাই এখান থাকি বেশি। আচ্ছা, আমি যাইরাম, আপনে একটু দেখিয়া দেখউক্কা, দেখিয়া কইতে পারবা যে আসলে আমরার লগে আছে নাহিদ আহমেদ ভাই, জুয়েল ভাই, তানভীর ভাই, ধন্যবাদ। আমরা আসলে একটু যাইমু, এই সাইডে গিয়া দেখাইমু যে, দেখি আপনে কইতে পারবা যে আসলে কম না বেশি, আপনে বুঝতে পারবা। ফয়জুল হক পাশা ভাই, কিতা অবস্থা ভাই? আলহামদুলিল্লাহ ভাই, ভালা আছি। ভালা, মোটামুটি মানে মানানসই আছে ভাই। আলহামদুলিল্লাহ, যথেষ্ট পরিমাণ গরু আছে এবং সুযোগ সুবিধাও ভালা আছে, প্রচুর কাস্টমারও আছে, ইনশাল্লাহ। ধন্যবাদ। আমরা একটু নুরুদ্দিন ভাইর গেছে আইমু, তাইন বিশাল বিশাল গরু পালইন। ও যে বড় গরুটা আসলে, এই যে দুইটা গরু কিন্তু, এই দুইটা আপনার নি? জি। এটা, এই লালটার দাম কত? লালটার দাম অনেক চাইছি, এখন শেষ। 350 হইলে বিক্রি করি দিমু। এটা 400 হইলে বিক্রি করি দিমু। আর এটা 400, আর ওগুলো 350। মানে 3 লাখ 50 হাজার। জি অয়, 3 লক্ষ 50 হাজার। আর এর 4 লাখ, হ্যাঁ। জি অয়। যাই হোক, আমরা আর যারা যুক্ত হইছেন, অবশ্যই আপনারা লগে থাকউক্কা, কমেন্ট করউক্কা, আপনারার কমেন্ট কিন্তু মূল্যবান। ইকবাল হুসাইন আছেন, নাহিদ আহমদ আছেন, দাম বেশি ভাই, জানাই ভাই, দাম কিছু কম আছে, নিয়ন্ত্রণের ভিতরে আছে। আমরা একটু হাসিল, আমরা একটু কালাম ভাইর লগে মাতার চেষ্টা করবো। আব্দুল মালিক হইতে পারে না। আব্দুল মালিক এর নাম বলে। ভাই, আজকে বাজার সম্পর্কে তুলে ধরো। আসসালামু আলাইকুম, মতিয়া টিভিরে ধন্যবাদ লাইভ করার লাগি। আসলে বাজার তো চলের, আলহামদুলিল্লাহ, ভালা চলের। আর আপনারা যারা লাইভ দেখরা আইবা, বাজার শুরু হয়ে গেছে, মোটামুটি স্থিতিশীল আছে বাজার, লইতা পারবা, অসুবিধা নাই। আর যারা যারা এখনো আইছইন না, আইউক্কা। আসসালামু আলাইকুম। আচ্ছা, একটু যদি আপনি কইতা আজকে বাজার কেমন চলে? আলহামদুলিল্লাহ, কারণ সকালের দিকে আবহাওয়া খারাপ ছিল, যত বেলা বাড়ছে আবহাওয়ার উন্নতি হইছে, লোকজনও বাজারও আসতেছে, বেচাবিকিও আশা করা যার উন্নতি হবে। আর এখানে সার্বিক পরিস্থিতিও ভালো, কোনো সমস্যা নাই। সকল ধরনের নিরাপত্তার আমরা ব্যবস্থা করেছি। আগামী কাইলও বাজার হবে, ঈদের আগ মুহূর্ত পর্যন্ত আমাদের বাজার চলবে। আর আপনারা যারা বাজার খরিদ করার ইচ্ছা, আপনারা আসেন, আমরা আপনাদেরকে যত ধরনের সুযোগ সুবিধা দেওয়ার আমরা ইনশাল্লাহ দিব। স্যার, কথা বলি, একটু কথা বলি। আজকে লালাবাজার আসলে কেমন চলছে, পাশাপাশি আইন শৃঙ্খলা বিষয়ে কি বলবেন? আইন শৃঙ্খলা পরিস্থিতি স্বাভাবিক আছে। আমাদের পোশাকধারী এবং সিভিল টিমও আছে, বিভিন্ন টিম বিভিন্নভাবে কাজ করতেছে। আপনারা আপনার কাজ চালাচ্ছেন, কোনো ধরনের এখন পর্যন্ত অশৃঙ্খলা হয় নাই? না, এখন পর্যন্ত আইন শৃঙ্খলার অবনতি হয় নাই, তবে আমাদের নজরদারি আছে, হ্যাঁ, বিভিন্ন জায়গায়, বিভিন্ন পয়েন্টে। আচ্ছা, অসংখ্য ধন্যবাদ। স্যার, আপনার নামটা যদি একটু বলতেন। আমার নাম মোহাম্মদ সোহেল রানা। আমি দক্ষিণ সুরমা জোনের দায়িত্বে CTSB, Special Branch of Police, Sylhet. অসংখ্য ধন্যবাদ স্যার আপনাকে। যাই হোক, আমরা কথা বলছিলাম স্যারের সাথে। আপনারা অবশ্যই আমরার লগে থাকউক্কা, আমরা সর্বোচ্চ আপনারারে আজকে তুলে ধরার এবং দেখার চেষ্টা করা। আপনার লগে যুক্ত আছি রবিউল ইসলাম ফজর। আসলে হৃদয় ভাই আছেন আমরার লগে, ধন্যবাদ। আইউক্কা, আমরা আসলে একটু ভিতরে যাইমুগি, ভিতরে গিয়া ওকে, লগে থাকউক্কা। দর্শক, খেলা লাগি গেছে লালাবাজার আজকে। আউক্কা। এবং আমরার লগে আছইন রুবেল ভাই আছইন, রুবেল, রবি ভাই, ইকবাল হুসাইন ভাই আছইন। গরুর দাম মোটামুটি ভালাউ আছে, আপনারা আউক্কা দেখউক্কা। এবং বাজারো যে এই যে প্রচুর পরিমাণে মানুষ কিন্তু অংশগ্রহণ করছইন আজকে লালাবাজার। পাশাপাশি আমরা দেখতাম আসলে এই যে একটা মানুষর ঢল, আসলে এত মানুষ এবং গরু আসলে লালাবাজার উঠছে, বিশাল জমজমাট এবং এই পর্যন্ত সর্ববৃহৎ লালাবাজার গরুর হাট, সর্ববৃহৎ হাট বইছে এই পর্যন্ত, কিন্তু আমার দেখা সর্বোচ্চ সব থেকে বড় হাট। আহমেদ রাশেদ ভাই আমরার লগে আছইন সুদূর ফ্রান্স থাকি, অসংখ্য ধন্যবাদ। মাশাআল্লাহ, অনেক সুন্দর গরু লালাবাজার। জি, ধন্যবাদ। রাশেদ ভাই, শেয়ার মারবা, শেয়ার মারিয়া আসলে অন্যরে দেখার সুযোগ করিয়া দিবা। আসলে যেই পরিমাণে মানুষ আইছইন, এই পরিমাণে আসলে গরুও উঠছে, আমরা দেখতাম পারাম বাজারো, এবং বৃষ্টি অওয়ার সম্ভাবনা, তার বাদেও আমরা দেখানির চেষ্টা করাম। এই যে মানুষ দেখলে বুঝতা পারা আপনারা, অবশ্যই আপনারা যারা লাইভো আছইন অবশ্যই ফটাফট শেয়ার করউক্কা, আমরা সর্বোচ্চ দেখানোর চেষ্টা করাম আপনারারে। এবং চুর বুলে ধরা অইছে, ইতা কিতা মাত অইলো বা? ফেকর জ্বালা, না, ফেক থাকউক, এর বাদে ও সাইড দেখাইলাই, দেখাইয়া বাদে পশ্চিম পাড় দেখাইলিমু, দেখাইয়া বাদে। একটু আমরা আসলে আসলে এই যে দেখউক্কা, ভিতরে কিন্তু প্রচুর গরু উঠছে বা, আচ্ছা, ওকে, আমরা আসলে একটু সামনে যাইমুগি, গিয়া আসলে দেখার চেষ্টা করবো। আসলে এই যে পশ্চিম বাজার কিন্তু বেশি গরু উঠছে এইবার। আজকে কিন্তু সর্বোচ্চ গরু উঠছে পশ্চিম বাজার। বিশাল উলি কো, বিশাল উলি। ওমদি আরো বেশি বা। একটু যদি ব্রিজ থাকি আপনারারে ভিউটা দেখাই, তে আসলে বুঝতা পারবা আপনারা। ও দেখউক্কা, কত মানুষ আইছইন এবং এদিকেও কিন্তু গরু উঠছে। বিশাল, বিশাল। আর পাশাপাশি একটু ভিতরে যাইমু আমরা। এমডি ইব্রাহিম আলী ভাই আছইন আমরার লগে, লালাবাজার প্রতি বছর এরকম জমজমাট বাজার। ধন্যবাদ মতিয়া টিভিকে লাইভ দেখানোর জন্য। জি, অসংখ্য ধন্যবাদ আপনারে। ঠিকঠাক মতো দেখতা পারা কিনা অবশ্যই জানাইবা, যেহেতু উলির মাঝে, ঠেলাঠেলির মাঝে দেখাইরাম, আসলে একটু সম্প্রচারর সমস্যা অইতো পারে। গরু লইয়া আইছো না কিতা? ঠিক না? ঠিক না? জি অয়। এই দুইটা গরু কিন্তু লইয়া আইছে তারা। এগুলার দাম কত? দাম অইছে ভাই। কি অইছে দাম? 60, 65। আর আমি 70 পাইলে বেচতাম একটা। ধন্যবাদ। যাই হোক, আপনারা অবশ্যই, ও দেখো একটা গরু। আচ্ছা, এটার দাম কত? ভাই, আমি তো চাইলাম 95। 90 চাইলাম। 90 পাইলে ছাড়িব গরুটা, দেখা যায় খুব সুন্দর একটা গরু, ও দেখউক্কা। খুব সুন্দর গরু আছে, প্রচুর গরু আছে। ধন্যবাদ। আমরা আসলে যারা যুক্ত অইছইন, এমডি মিনহাজুল ইসলাম, এমডি রাহিম আহমেদ সহ যারা যুক্ত অইছইন, সবরে ধন্যবাদ জানাই। অবশ্যই আপনারা লাইভটা শেয়ার করবা। আমরা দেখাইছি, আমরা আসলে একটু ও সাইড দেখাইলে, দেখাইয়া আমরা এই সাইডে এমনকি আমরা জানি আসলে নিজগাঁও পর্যন্ত কিন্তু বাজার গেছে গিয়া এই মুহূর্তে। ধারাভাষ্য দিরা আসলে আনসার আলী ভাই। এ দৌকা। ইটার দাম কত? অগু সাদাটা নি? আর কালাটা? 190। আর 135, 190। আসলে ই সাইডে দেখলাম একটু দাম বেশি, ভিতরে দাম কম আছে। আচ্ছা, যাই হোক, এর বাদে আমরা দেখাইলাম। গরু লই আইছি। ও, গরু লই আইছলাম। ও তো এটা। এটা কত বেচতায়? কিন্তু ওটা 2.5 লাখ দিলাম। 2.5 লাখ। অইছে। 1.5 লাখ দাম অইছে। 1.5 লাখ দাম অইছে। ওকে, আপনার লগে তো ওকে আসলে ঠেলার জ্বালায় আটা যার না, এর বাদেও আমরা দেখানোর চেষ্টা। আমরা নাজিমুদ্দিন আসিল ভাই, কিতা দেখলা বাজারো? খুব সুন্দর বেচা কিনা অর। কাস্টমার যারা বারা আছইন, আপনারা দয়া করি লালাবাজার আউক্কা, গরু সুন্দর সুন্দর গরু উঠছে, বেচা কিনা অর। ধন্যবাদ নাজিমুদ্দিন আসিল ভাই। আমরা আসলে একটু ও সাইডে দেখাইলিমু, একটু ও সাইডে আমরা দেখাইলিমু। এই যে এটা বিশাল গরু আইছে, খুব সুন্দর গরু। এই গরু কার বা, গরুটা কার? জি, আপনার এটা দাম কত একটু কউক্কা চাইন? 2 লাখ 15। কত পাইলে ছাড়বা? আপনে কত পাইলে ছাড়বা? 1.80 পাইলে ছাড়ি দিবা। আউক্কা অনো আই কউ দৌকা গরু দেখলে অন্তাই লইতা পারবা। ওকে, ধন্যবাদ জানাইরাম। অবশ্যই আপনারা লগে থাকউক্কা। আমরা সর্বোচ্চ ও দৌকা প্রচুর ভাইয়াইন আইছইন। আতা চানি দিরা, আতা, এই ভাইয়াইন্তে। 1.80 পাইলে ছাড়বা, তাই। আচ্ছা, যাই হোক, ও দৌকা আরো গরু আইছে, ছোট বড় দেশি গরু, ও দৌকা মাজন অকল এবং ও দৌকা গরু এবং শেকুল মিয়া রইছইন, আশরাফুল ইসলাম বিপি আছইন, ধন্যবাদ জানাইরাম। কারেন্টর বাজার থাকি দেখরা, অসংখ্য ধন্যবাদ। আরো যারা যুক্ত অইছইন, আপনারা অবশ্যই কমেন্টো আউক্কা, কমেন্টো আইয়া মাতামাতি না করলে মজা লাগে না। আসলে আপনারার লাগি তো আমরা আসলে আজকে এই সরাসরি সম্প্রচার। তো যাই হোক, ধন্যবাদ আপনারা যারা যুক্ত অইছইন এবং পাশাপাশি পরবর্তীতে দেখবা সবে অবশ্যই শেয়ার মারবা এবং কোনটা গরু আপনার? চাইরটা নি? চাইরটা? আচ্ছা, ইটা কত বেচতায়? কত করি দাম? গুটা, গুটা? হ্যাঁ? 1.5 লাখ করি? 1.5 লাখ? ও দৌকা 1.5 লাখ করি দেন বেচতাইরা একবারে। আচ্ছা, আচ্ছা, যাই হোক, অনেকে লুকালুকিও কররা। 1.20 দাম অর অগু। অগু 1.15। অগু 85। অগু 95। দেখতা পারছইন আপনারা, দাম ও পর্যন্ত দাম অইছে। তো যাই হোক, আমরা আসলে যারা রিকোয়েস্ট করে অবশ্যই দেখাই, রিকোয়েস্ট ছাড়াও দেখাই এবং আচ্ছা, যাই হোক, আমরা এই যে দেখো, আজকে লালাবাজার আসলে বিশাল বড় একটা বাজার, আসলে কিতা কইতাম। অলরেডি বৃষ্টিও আইছে, এর বাদেও কিন্তু আমরা যতটুকু পারমু দেখানির চেষ্টা করবো আপনারা। যারা যুক্ত অইছইন অবশ্যই আপনারা শেয়ার মারবা, শেয়ার মারবা। সবরে ধরমু, সব বাকেও বাদ যাইতে না, সকল থাকবা, সব। জি, জি, দেখরাম, ইনশাআল্লাহ, অইবো, দেখা। চুরি করে দেখইন না নি, পকেট চুরি করে। ইলা তো আসলে আইও লালাবাজারে, চুর ঢুকছে আসলে। সব সাবধান আসলে, চুর থাকি সাবধান থাকবা, নিজর পকেট উকেট খেয়াল করি রাখবা। আচ্ছা, এই যে ওকা আসলে খুব সুন্দর সুন্দর গরু আইছে, যারা আছইন কমেন্টো আউক্কা, অবশ্যই কমেন্টো আইয়া মাতউক্কা এবং আমরা আসলে দেখানির চেষ্টা করা আমার সর্বোচ্চ। ও দোকা এই সাইডেও প্রচুর গরু উঠছে, মানে লালাবাজার আজকে। লগে থাকউক্কা আপনারা, আমরা আসলে সর্বোচ্চ দেখানির চেষ্টা করা আপনারা। আসলে অনেকে কইরা চুররে তুলতাম, আসলে চুররে আমি ধরতাম কিলা, কউক্কা চাইন। চুর তো হে তার ধান্দায় আছে, মানুষ মানুষর ধান্দায় আছে। একটু আমরা যাইরাম গিয়া কি, একটু ইবাজু স্কিপ করিয়া গিয়া আমরা একটু লাস্ট মাথা থাকি আবার দেখাই দেখাই আইমু আপনারারে। প্রচুর গরু, মানুষ এবং প্রচুর, আসলে সবতা আইছে আজকে বাজারো, কিন্তু বড় একটা বাজার অইছে আজকে। জহির ভাই তানভীর হাসান আমরার লগে যুক্ত, ধন্যবাদ, সবসময় থাকইন। যারা যুক্ত অইছইন অবশ্যই লগে থাকউক্কা। আমরা কিতা? আচ্ছা, এটা বড় গরু আইছে, বড় গরু। ই গরুটা কার? চাচার নি বা? দাম কত চাচা? ইগু বকইর। জি? ইগু বকইর। আচ্ছা, আচ্ছা, আচ্ছা। ও বকইর। মাতবা আঙ্কেল। মাতস না। মাতস না। লাইভ চলে রে বাবা। মাতিলা। দাম কত? 4 লাখ। 4 লাখ। কত পাইলে ছাড়বা? 3.5 পাইলে ছাড়ি দিমু। 3.5 পাইলে ছাড়বো। সাদা একটা গরু, খুব সুন্দর গরু। সাদা বাদশা বলে গরুর নাম। যারা আসলে কিনতা চাইন, ও সাইডে আইবা। অবশ্যই আপনারা লগে থাকউক্কা, আমরা সর্বোচ্চ দেখানির চেষ্টা কররাম। লগে আছি রবিউল ইসলাম ফজল, সরাসরি সম্প্রচারের মাধ্যমে এই মুহূর্তে লালাবাজার থাকি দেখানির চেষ্টা কররাম। আপনারা তো জানেন, সবসময় আমরা চেষ্টা করি আনাচে কানাচে ঘুরে যাওয়া এবং সমস্ত কিছু তুলিয়া ধরার চেষ্টা করি আপনার সামনে। কেন জয় আছইন, জয়রে দেখতাম, জয়র আসলে ইয়াজমিয়া সুপার মার্কেটো তান দোকান। আচ্ছা, আমরা আসলে দেখরাম ইখানো চুর ধরা পড়ছে, এর বাদেও আমরা, ইসলাম দীপু ভাই, সুন্দর লাগে, ধন্যবাদ। অবশ্যই শেয়ার করিয়া লগে থাকবা। আসলে প্রচুর ঠেলাঠেলি চলের ইখানো। আরে, ঠেলার জ্বালা আটা যার না আসলে। ওকে, আপনারা লগে থাকইন। ইসলাম দীপু, আচ্ছা, ইসলাম দীপু ভাই, অসংখ্য ধন্যবাদ লগে থাকার লাগি। অবশ্যই আপনারা লগে থাকবা, আমরা সর্বোচ্চ দেখানির চেষ্টা কররাম। আসলে প্রচুর গরু আইছে, উঠছে আসলে আজকে লালাবাজার এবং লালাবাজার থাকি আসলে সরাসরি সম্প্রচারের মাধ্যমে মানুষ গরু দেখতা পাররা যে এই যে আসলে ভালকি মসজিদ পার অইয়া আপনার প্রায় ভালকি গ্রামর অর্ধেক, বেশ অর্ধেক জুড়িয়া কিন্তু আজকে গরুর হাট বইছে। এবং এখন আছি আমরা লালাবাজার যে বাঁশিয়া নদীর ঠিক পশ্চিম পারো আছি এবং পশ্চিম পার থাকি দেখানির চেষ্টা কররাম। আসলে দুই পাশে কিন্তু গরু উঠছে রাস্তার, দুই পাশে কিন্তু আমরা গরু উঠছে দেখতাম পাররাম। তো অবশ্যই আপনারা গরুহাটো গেলে পকেট সাবধান করিয়া যাইবা। আপনারারে একটা ইয়ে দিরাম, মেসেজ দিরাম, অবশ্যই পকেট সাবধান করবা, আপনারা মোবাইল সাবধানে রাখবা। এবং ই সাইডেও কিন্তু প্রচুর গরু উঠছে। দাম জিকা করবা শেখ নাজিমুদ্দিন ভাই, অবশ্যই দাম জিকা করমু। আপনার যদি চয়েস লাগে, কথা কউক্কা, আমি আসলে দাম জিকা করমু। ইখানো ও গরু আছে। আচ্ছা, ওর দাম কত ভাই? 1.5 লাখ না নি? কত পাইলে ছাড়বা? কত পাইলে ছাড়বা? জি, 1 লাখ 40 পাইলে ছাড়ি দিবা। দেখতা পাররা আসলে, মিসবা ভাই, কিলা লাগে রে ইয়া? ভাই, দেখরাম, বড়াইলিছে। বড় অবস্থা, মানুষ আর মানুষ। মানুষ বেশি আজকে, মানুষ আর ইয়ো, আপনার গরু উঠছে, প্রচুর গরু উঠছে। আমরা আর একটু সামনে যাইমু গিয়া, এই সাইডে গিয়া দেখানোর চেষ্টা করবো আপনারারে। অবশ্যই লগে থাকউক্কা। সাউন্ড ঠিক আছে কিনা একটু কমেন্টস করি জানাইবা। মোহাম্মদ আব্বাস ভাই আছইন কুয়েত থাকি দেখরা, অসংখ্য ধন্যবাদ। প্রবাসী ভাইয়াইন্তরে আসলে স্বাগত জানাইরাম আসলে আজকের লাইভো আইয়া যুক্ত হওয়ার লাগি। প্রবাসী ভাইয়াইন অইছইন আমরার প্রেরণা। ও, বালা। ও, বালা, বালা ভাই। তো যারা যুক্ত আছইন অবশ্যই কইবা আসলে। ধন্যবাদ ইসলাম দীপু ভাই, অসংখ্য ধন্যবাদ আপনারে যুক্ত হওয়ার লাগি। আসলে দেশ প্রবাস থাকি যারাও দেখরা, সবরে অসংখ্য ধন্যবাদ জানাইরাম। অবশ্যই আসলে আমরা বেশি অনেক সময় দাম জিকাই না, কারণ অনেকে বিরক্ত হয়। আর বাদে আমরা দেখাই আসলে ইম্পর্টেন্ট গরু যেটা দেখি সুন্দর দেখি অবশ্যই এটার দাম জিকাই। এগুর দাম কত আপনার? 1 লাখ 80। কত পাইলে ছাড়বা? 1.70 অইলে ছাড়ি দিবা। অউ দেউক্কা গরু দাম চাইরা 1 লাখ 80। যাই হোক, আরো যারা যুক্ত অইছইন অবশ্যই আপনারা লগে থাকউক্কা, আমরা সর্বোচ্চ দেখানির চেষ্টা করা। কত বেচবা? হ্যাঁ? কান্দা তো পুরা দেখাইরাম, অনু, আর কিলা দেখাইরাম? আর জুম করলে তো গরু দেখা যাইতো না। আচ্ছা। ইগুর নাম কিতা? ই কিতা কইলা? পরিমণি বুলে গরুর নাম। নাম বিতলাইলিরা তুমি, জানো, এক নাম দিও, যেটা দিও। ও ভাই, বালা। ভাই, গরু আনছইন না, না লইতা না কিতা? আমরা কিনাত আইছি, কিনাত। কিনাত আইছো। চয়েস লাগছে নি করতে? দেখি, দেখরাম তো। আচ্ছা, দেখউক্কা, চয়েস অইলে অবশ্যই, যাই হোক। কোনটা ভাই বেচতা? কালাটা, ইগুর দাম কত? 1.40। কত পাইলে ছাড়বা? 1.30 পাইলে। খুব সুন্দর একটা গরু। অউ দোকানো আইলে ঠকতা নায় আপনারা, বুঝছইন নি? এই গরুটা সুন্দর কিন্তু, আসলেও সুন্দর। আর এই সাইডেও কিন্তু প্রচুর গরু উঠছে, আমরা একটু সাইড দেখাইলাই এক টান মারি। অউ কিন্তু বালকি মসজিদ, এবং মসজিদর ই জুড়া কত বা ভাইসাব? কত? 150। কত ভাই? কত পাইলে ছাড়বা? বুঝছি। আচ্ছা, 1.5 লাখ পাইলে ছাড়ি দিবা। আমরা হৃদয় ওয়ান, ইটা কার বা? আচ্ছা, আচ্ছা। নাম দেইন ভাই, খুব সুন্দর সুন্দর নাম, এগুলো হৃদয় ওয়ান। অনু আমরা লগে হৃদয় টু আছে। হৃদয় ওয়ান। আচ্ছা, যাই হোক, এই সাইডে প্রচুর গরু। মতিন চৌধুরী, লক্ষ্মীপুর। আপনার নি? ও, জি, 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 জি। দাম কত ভাই? দাম 1.5 লাখ। ও, তাইন কইরা, তাইন কইরা। জি, আপনি কইরা। জি, 1.5 লাখ। কত পাইলে ছাড়বা? ছাড়লে তো 1.40 ছাড়ি দিমু। 1.40 পাইলে জি। ছাড়বা। তেজাইল গরু মারি দিল। গুতা মারিয়া আরছিল, গুতা মারিয়া আরছিল। আসলে বাসা নুরুল হক ভাই আছইন, ধন্যবাদ লাগে। জি, অসংখ্য ধন্যবাদ আপনারা, আরো যারা যুক্ত অইছইন, সবরে ধন্যবাদ। ওকে, আপনারা লগে থাকইন। আমরা আসলে আজকে এই যে একটা গরুর হাট বইছে, খুব বড় গরু, মানে আজকে সর্বোচ্চ সব থেকে বড় হাট কিন্তু লালাবাজারো বইছে। আর নুরুল হক, দীপু, ইসলাম দীপু ভাই, ভাই বালা নি? জি, ভালা আছি। আমরা গরু কিনাত আইছলাম তো, কাস্টমার অকলে তো তুমার ইয়ো দর ছাড়রা না। গরু তো বাজারো মোটামুটি ভালাউ আছিল, কাস্টমার অকলও আছইন, কিন্তু আটাআটি কররা, কিন্তু বেচরা অকলে দর ছাড়রা না। আমরা মনে কররাম তারা যদি চয়েসর গরু আছে, গরু আছে বাজারো প্রচুর গরু, কিন্তু বেচরা অকলে চাইরা যে তারা একলগে ই অই যিতা। আমরা চাইরাম যে তারাও সহনশীল পর্যায়ে দর কইতা, আর আমরাও কিনতাম। আমরা তো কিনতাম আইছি, অখন বাজারো আটিয়া আইছে, হয়তো তারা আরো একটু সময় গেলে একটু বেচবা, কিন্তু ই পর্যায়ে বাজারো দেখরাম আমরা পকেট চুরায় বাজার ভরি গেছে। সব মানুষরে কইমু সব সতর্ক থাকতা, অনো পকেট চুরা ধরিয়াও ঘরর ভিতরে হারাইছইন এগু। আর আমরা মনে কররাম যে যেরার গরু লইয়া আইছইন তারাও তুমার উচিত মূল্য কইতা, বেশি আখামাখা দর কইয়া বই থাকইন, এর কারণে আমরাও দর কইতে সাহস পাইরাম না। আমরা মনে কররাম তারা 10-5 হাজার আতো রাখিয়া দাম কইতা, দরদামি করিয়া আমরা লইলাম অনে। আচ্ছা, ধন্যবাদ। ধন্যবাদ। অসংখ্য ধন্যবাদ। খুব সুন্দর মাত মাতছইন আসলে। তো আমরা আর একটু সামনে যাইমু, গিয়া আর একটু দেখার চেষ্টা করমু। আসলে কিতা কইতাম, আজকে এত বড় গরুর হাট, কিন্তু এর আগে লালাবাজার কিন্তু আমরা বাড়ির কান্দা কাছায় কিন্তু হাট বই গেছে এই মুহূর্তে। কইতে গেলে আসলে লালাবাজার থাকি প্রায় 1 কিলোমিটার জাগা জুড়ি। ও সুন্দর, ও সুন্দর চলের, তুমারেও দেখা যার। লাইভ তো ঝাপসা দেখাইবো। আচ্ছা, যাই হোক, ধন্যবাদ যারা যুক্ত অইছইন সবরে। আমরা সর্বোচ্চ দেখানির চেষ্টা কররাম। দুইও পাশেও কিন্তু গরু বইছে, রাস্তার দুই পাশেও গরু বইছে। বিশেষ করি বাসিয়াপার, বাসিয়াপারর যে রাস্তা গেছে, এই রাস্তার দুই পাশে কিন্তু গরু বইছে, হাট উঠছে এবং গরু উঠছে। এগুর দাম কত ভাই? আর কত পাইলে ছাড়বা তে? কউক্কা, কইলা, কত পাইলে ছাড়বা? লাইভ চলের, কও, কত পাইলে ছাড়বা? 1 লাখ 10 অইলে বেচবা অউ গরু আসলে। দেখতা পারা কিনা জানি না। আচ্ছা, আচ্ছা। কার? কুশিদ মিয়ার গরু। আচ্ছা, ওকে, ওকে, আপনারা লগে থাকইন, অবশ্যই আমরা দেখানির চেষ্টা কররাম। এইভাবে কিন্তু প্রচুর দেখতা পারা আসলে হাট, কিন্তু এত বড় হাট বইছে আসলে শেষ অর না আসলে। আমরা, হ্যাঁ। আচ্ছা, আমরা এখানে শামীম খান ভাইরে আমরা দেখতাম পাররাম। আমরা, আচ্ছা, একটু কইন না, বাজার কিলা লাগে একটু কইন। বাজার তো ভাই, ইবার অবস্থা ভালা নায় লাগে। আপনার বাড়ির সামান পর্যন্ত কিন্তু গরু আইছে। বাড়ির সামান তো গত বাজারও আইছিল, ইবার এদিকে গেছে সারা আউটসাইড, বুঝছো নি? ইবার বাজার ঠান্ডা, কাস্টমার কম লাগে। মনে হয় কাস্টমার কম লাগে, কারণ এফেক্ট পড়তে পারে, লন্ডন কানাডা মানুষ গেছে তো, তার কারণে একটা এফেক্ট পড়তে পারে বাজারো। ওলাও ধারণা করা যায়, কারণ কুরবানি গরু কিন্তু আমরা শুনছি আসলে লামে। ইতা কম, প্রতি বছরও ভাই লামে, ইন্ডিয়া তনে গরু প্রতি বছরও লামে, ঈদ ছাড়াও লামে, কিন্তু ইবার বাজার আসলে ও লন্ডন কানাডায় খাইলিছে। আমার গেছে লাগে একটা, বুঝছো নি? আইএলটিএসে খাইলিছে। অয়, তো উপায়ন্তরে কও বুলে বিয়া করতা কম আইএলটিএসর, ভালা অইবো, বুঝছো নি? ইবার বাজার বুলে আইএলটিএসে খাইলিছে। আচ্ছা, শামীম খান ভাই খুব সুন্দর একটা কথা কইছইন। যাই হোক, ধন্যবাদ আপনারে। অবশ্যই, অয়, আমরা অবশ্যই আমরা একটু সামনে যাই গিয়া আসলে দেখানির চেষ্টা করমু। এবং কিছু আসলে গরুর হাট তো একটু মাতর মাঝেও বিভিন্ন ধরনর মাত আইতো পারে এবং কি বিভিন্নতা থাকবো, বুঝছইন নি? যাই হোক, একটা গুছাইয়া করা সম্ভব অর না। তার বাদেও যতটুকু সম্ভব চেষ্টা করা, আসলে ভুল ত্রুটি অইলে মাতর মাঝে অবশ্যই ক্ষমা সুন্দর দৃষ্টিতে দেখবা। একটু আপনারারে লাইভর পাশাপাশি বিনোদন দেওয়ারও চেষ্টা করি আমরা। তো এই পর্যন্ত আসলে ইগু আপনার নি? এটা কত বেচতা? 1.5 লাখ। কত পাইলে ছাড়বা? একবারে 1 লাখ 40 পাইলে ছাড়ি দিবা, ও দেউক্কা। ও দেউক্কা আসলে। তো যাই হোক, ধন্যবাদ যারা যুক্ত অইছে। ইটা কালাটা কার? আপনার নি? কত দাম? 31। কত পাইলে ছাড়বা? 1.25 পাইলে ছাড়ি দিবা। খুব সুন্দর গরু। আইলে ও সাইডে আইবা, দেখবা গরু। ধন্যবাদ যারা যুক্ত অইছইন সবরে। আমরা আসলে একটু ব্যাক করি। ইগু কার, আপনার নি? কত? 80,000। কত পাইলে ছাড়বা? 75,000। নাম কইলাউক্কা তো, কেউ যদি ওবা আয় তো। মামু, আও। তুমি আও, নামটা কও। যে ভাইয়ে কইরা। কউক্কা, আপনি সাক্ষাৎকার দেউক্কা। জি, কউক্কা। তারে প্রশ্ন করউক্কা। আপনার নি গরু? জি, আমার গরু। কত পাইলে ছাড়বা? 1.40 পাইলে ছাড়ি দিমু। একটা? জি। দুইটা, দুইটা, দুইটা। দুইটা নি? জি। আচ্ছা, মাশাআল্লাহ, ইনো দেখলাম দাম কম আছে, আপনারা অনো আউক্কা। জি। খুব সুন্দর গরু। জি, গরু সুন্দর আছে, খুব ভালা গরু আছে। আচ্ছা, ধন্যবাদ আপনারে। আপনার নাম কিতা? আমার নাম আহদ্দস আলী। আহদ্দস আলী, তানর নাম, তানর বাড়ি? বেটুয়ার মুখ। বেটুয়ার মুখ, অনো আইবা, ও দেউক্কা চাচারে দেখিয়া লইবা। ওকে, ধন্যবাদ। আমরা যাইরাম কি একটু ব্যাক করিলাম, আমরা প্রচুর গরু উঠছে এখানো দেখতা পাররা, আমরা সব গরু দেখাইরাম, চেষ্টা কররাম দেখানির। এর বাদে আসলে একজনে কমেন্ট করছইন, "জুই জান্নাত চুর দেখাও।" চুর দেখানি আমরার এখানো আসলে আইনর আয় নাই, কারণ আমরার পুলিশ প্রশাসন ভাইয়াইন আছইন, তাইন আসলে আমরারে ইয়ে করছইন, যে চুর দেখানির ওটা ঠিক অইছে, যেহেতু এখানে তার লগে ওটা সমাধান হয়তো অইতেও পারে, যার কারণে আমরা চুর দেখানিটা ইনো উচিত না সরাসরি। জি, কই থাকি আইছো ভাই? আসসালামু আলাইকুম। বিশ্বনাথ থাকি আইছি ভাই। জি ভাই, গরু তো চয়েস লাগে, দাম তো খুব বেশি। জি ভাই। তো ভাই, 80-90 হলো। জি ভাই। এই ভাইয়ে কইছইন বিশ্বনাথ থাকি আইছইন, আসলে তানরে দেখানি লাগি, দেখাইলাম তানরে, তানর আশা পূরণ করিলাম। অবশ্যই ধন্যবাদ। ধন্যবাদ বন্ধু, লাইভ দেখার লাগি। এমডি মাসুম আহমেদ। আচ্ছা, মাসুম আহমেদ, ধন্যবাদ মাসুম আহমেদ। জি, ধন্যবাদ বন্ধু, কইছো, আমিও অবশ্যই বন্ধু, আমার অসংখ্য ধন্যবাদ বন্ধু, লাইভে যুক্ত অওয়ার লাগি। যাই হোক, যারা যুক্ত অইছইন, নুরুল আমিন ভাই, সুন্দর করি দেখাও ভাই, সুন্দর করি। আসলে সর্বোচ্চ চেষ্টা কররাম দেখানির লাগি, কারণ এটা তো লাইভ না নি, সরাসরি লাইভ, হ্যাঁ, সরাসরি লাইভ তো, যার কারণে একটু উলট পালট অইতো পারে, এগু স্বাভাবিক। তো এর বাদেও আপনারা কইবা। ছোট ছোট প্রচুর গরু আইছে, দেখতা পাররা এখানো। অবশ্যই যারা যুক্ত অইছইন, ধন্যবাদ জানাইরাম। পরিবারের বড় সন্তান, ঈদ মুবারক। জি, আপনারাও ঈদ মুবারক জানাইরাম। সবরে ঈদের শুভেচ্ছা ও অভিনন্দন জানাইরাম। লগে আছি রবিউল ইসলাম ফজর, সরাসরি সম্প্রচারের মাধ্যমে আপনারারে মতিয়া টিভি থাকি তুলার চেষ্টা কররাম। তারেক আহমেদ আছইন আমরার লগে, অসংখ্য ধন্যবাদ। আরও যারা আছইন, সবরে ধন্যবাদ জানাইরাম। পরিবারের বড় সন্তান সহ যারা আছইন, সবরে অসংখ্য ধন্যবাদ জানাইরাম। অবশ্যই আপনারা আউক্কা, কমেন্টো আউক্কা, মাতামাতি করউক্কা, ভুল ত্রুটি অইলেও তুলিয়া ধরউক্কা। আর যদি প্রচুর গরু উঠছে, রফিকুল ইসলাম ভাই, অসংখ্য ধন্যবাদ আপনারে, অসংখ্য ধন্যবাদ। অবশ্যই যারা যুক্ত অইছইন, রুকন আহমেদ, ছোট একটা গরু দেখা, ছোট একটা গরু, ছোট গরু। আচ্ছা, অবশ্যই লগে থাকউক্কা, ছোট গরু আমরা দেখার চেষ্টা কররাম, ছোট গরু। আপনার বাজেট কত একটু কইলাউক্কা কমেন্টো। আমরা আসলে ও দেখউক্কা একটা ছোট গরু। ও দেখউক্কা ছোট গরু না আছে, লাগলে লইবা, জিকাইবা দাম। শাহ এমডি আব্দুর রব, হ্যালো। শেকুল মিয়া, ভালো লাগছে, অনেক সুন্দর গরু আজ। রিমন সামি, শেকুল মিয়া, সহ আরো যারা আছেন, অসংখ্য ধন্যবাদ। রিমন সামি ভাই, watching from London, brother. Yeah, brother, thank you so much for watching my live. কিতা বা, তুমি গরু আজকে কেমন বেচা কিনা চলে? আলহামদুলিল্লাহ, ভালা বিক্রি চলের গরু। ভবিষ্যতে আরো চলবো, ভবিষ্যতে আরো চলবো। ভবিষ্যতে আরো চলবো। আচ্ছা, ঠিক আছে, ওকে। আর লগে থাকইন অবশ্যই, আমরা দেখানির চেষ্টা কররাম আপনারারে সর্বোচ্চ। জানি না, ভুল ত্রুটি অইলে অবশ্যই ক্ষমা সুন্দর দৃষ্টিতে দেখবেন। আচ্ছা, আচ্ছা, এগুর দাম কত রে বা, ছোট গরু? 95। কত পাইলে ছাড়বা? 70 পাইলে ছাড়ি দিবা। ও চাচার গরুটাও দেখউক্কা, চাচারে দেখে হকলে তো চিন্তা হবা, আইলে ও গরুটা লইন যান। বুঝছইন নি? ও দেখউক্কা দাম দর চলের। চালাইয়া যাউক্কা। ওকে, ধন্যবাদ। আমরা ও দেখউক্কা একটা গরু, খুব সুন্দর গরু। জি? কিতা? গরুটার দাম কত? 1 লাখ 50 অইলে লইবা। আচ্ছা, 1 লাখ 50 অইলে, ও দেখউক্কা, খুব সুন্দর একটা গরু। ওকে, আপনারা লগে থাকইন অবশ্যই। আমরা চেষ্টা কররাম আজকে লালাবাজার সর্বোচ্চ দেখানির লাগি, লালাবাজার থাকি সরাসরি সম্প্রচারের মাধ্যমে আপনারার সম্মুখে তুলে ধরার চেষ্টা কররাম। লগে আছি রবিউল ইসলাম ফজর। এই মুহূর্তে যারা যুক্ত অইছইন, সবরে অসংখ্য ধন্যবাদ জানাই। আপনার মূল্যবান মতামত জানাইবা কমেন্ট বক্সো। বেশি কইলাম। ও ভাই, এরে। যারা যুক্ত আছইন অবশ্যই লগে থাকউক্কা, আমরা সর্বোচ্চ দেখানির চেষ্টা কররাম। ও দেখউক্কা ছোটখাটো বিশাল একটা আখতা মারি দিবো গা, আখতা পার মারি দিবো। যেহেতু ওটা করে রুকন আহমেদ, শাহেদ ভাই গরু দেখাও, শাহেদ ভাই গরু আগে দেখাইছি, এর বাদেও সামনে পাইলে দেখাইমু নে। যে বিক্রি অইছে নি? কত বিকছে? 1 লাখ 80। আলহামদুলিল্লাহ ভালা। গরু মোর ভাই। আচ্ছা, যাই হোক, তো 1 লাখ 80 বিকছে, না নি? ও দেখউক্কা জুড়া 1 লাখ 80 বিকছে, খুব সুন্দর গরু দুইটা, দেখানির চেষ্টা কররাম, দেখছইন নি? যাই হোক, আমরা আসলে আমরা এইভাবে দেখানির চেষ্টা কররাম আসলে খুঁটিনাটি সব বিষয়গুলা আসলে তুলিয়া ধরার চেষ্টা কররাম। সাইড লাগো। সাইড নাই, সাইড নাই। মানুষ না নিমে। দেখাই, 8000 না মানুষের নাই। লাইভো কও রে বা, গরু চুরিন্তর কথা, 1 লাখ টেকা নাই আমরা। কইছি, কইছি। যারা যুক্ত অইছইন অবশ্যই লগে থাকউক্কা, আমরা আসলে এই মুহূর্তে আজান চলের এবং একটু মাইক্রোফোন বন্ধ রাখমু। তুমি আগে দাও না। রেজাউল বাশার ভাই, আসলে বারবার আপনে আমার নাম ভুল করইন। আমার নাম অইছে রবিউল ইসলাম ফজর, বুঝছইন নি? তো যাই হোক, চলের, বালাউ চলের। আসমানে দি দেখে। পরে বারবার আসমান দেখাও। দ্রুত যাও, সামনে যাও। হাঁপাইও না, হাঁপাইও না। হাত স্থির রাখো। ডাইরেক্ট ফজর লেখিলিবা, ডাইরেক্ট ফজর, ডাইরেক্ট ফজর ভাই লেখিলিবা, বুঝছইন? আর নাইলে অন্য অন্য কেউ ডাকবো। তো ধন্যবাদ অবশ্যই রেজাউল বাশার ভাই। আরো যারা যুক্ত অইছইন সবরে ধন্যবাদ জানাই। অবশ্যই আপনারা কমেন্টস করি আমরার লগে থাকো, কমেন্টো আউক্কা, কমেন্টো না আইলে আসলে মজা পাইরাম না। উপরে তুলো, উপরে তুলো, সব বারবার কই। তুলিয়া ও রাখবা। প্রচুর মানুষ আইছইন, প্রচুর গরু উঠছে লালাবাজার। নামও কইও তুমি। আটো, আটো। নুরুল আমিন ভাই, ধন্যবাদ। রেজাউল বাশার ভাই, নুরুল ভাই সহ যারা যুক্ত আছইন, অবশ্যই আপনারা আমরার লগে থাকউক্কা। আমরা আসলে ঠিক শেষ মুহূর্তে আইছি, পুরা বাজারটা অলরেডি দেখাইলিছি, শেষ মুহূর্তে আইছি আমরা। এবং শেষ মুহূর্তে আইয়া আপনারা আসলে আনসার ভাই বলতে বুঝছো নি দিছি? আর উপরে তুলো, অনো ধরিও, অনো ধরো। ও, ওই ক। ইলিশ ভাই, কত দেখতাম। আইও, আইও, সেটা, ওবা, ওবা। ওকে, আপনারা লগে থাকউক্কা, আমরা সর্বোচ্চ দেখার চেষ্টা কররাম। আসলে আমরা লালাবাজার আছি এই মুহূর্তে, সর্বোচ্চ দেখানোর চেষ্টা কররাম লালাবাজার থাকি সরাসরি সম্প্রচারের মাধ্যমে। মোহাম্মদ আলম রেজা ভাই, বাজার তো গরম। জয় ভাই, বাজার গরম, পুরা গরম বাজার। হ্যাঁ। কইছেন নি? বাবু, এটা আজকের বাজার বিষয়টা হইলো, আজকের বাজার ভাই, আমরা গরুর ব্যাপারে কম হস্তা চলের। আপনারা বিভিন্ন এলাকা থাকি আউকা, আমরা বেশি সময় মাততাম পারাম না। আমরা মৎস্য চেয়ারম্যান সাহেব বহুত দীর্ঘ সময় দেখাইরা, কিন্তু ঘটনা হইলো আমরা চুর এগু ধরার কারণে আমরা পারাম না লাইন করতাম। আমরা এলাকাত বিভিন্ন ধরনের গরু উঠছে, গরু খুব দাম হস্তা, আপনারা তাড়াতাড়ি আউকা, আইয়া গরু লউকা, বিভিন্ন ধরনের দাম একবার লামাই, লাখালাখি গরু হইছে, কাস্টমার নাই, গরু একদম সস্তা। 1 লাখ টাকা গরু খালি 60,000 টাকা বিকে, 1 লাখ টাকা গরু খালি 60,000 টাকা বিকে। এরপরে গরু বিছাবিনি খুব কম, আপনারা সুন্দরভাবে আইয়া গরু লউকা। ধন্যবাদ ভাইরে আসলে বক্তব্য দেওয়ার লাগি। আমরা অবশ্যই আমরা একটু ভিতরে যাইরাম কি। আসলে বাজার আজকে হুড়াহুড়ি লাগি গেছে। বাজার আইলে আসলে এই খেলা দেখা যায় না, খেলা দেখা যায় না আসলে। যাই হোক, ধন্যবাদ জানাইরাম। আমরা আসলে দাম আসলে মোটামুটি আওতার ভিতরে আছে, আপনারা কিনতা চাইলে কিনতা পারবা, তবে সবখানো যে দাম সমান ইলা না, কেউ দাম বেশি চাইরা, কেউ কম চাইরা, ওলাউ আছে, বুঝছইন নি? তো যারা যুক্ত হইছইন আসলে বারোই যাইমু, আমরা দীর্ঘক্ষণ ধরে কিন্তু লাইভও আছি এবং আমরা দেখানোর চেষ্টা করাম। আমরা আসলে ও দোকা বাজার থাকি সর্বোচ্চ এমডি কাদির ভাই আছইন লালাবাজার গুড়িয়া, জিও ভাই সারা লালাবাজার দেখাইলাছে, লাইভ সেভ দেওয়ার বাদে পয়লা থাকি দেখতা পারবা আপনারা। আস্তা লালাবাজার আমরা গুড়িয়া দেখাইছি, প্রচুর গরু উঠছে এবং সব দিক দিয়া আমরা কিন্তু দেখানোর চেষ্টা করছি লালাবাজার থাকি। তো এমডি কাদির ভাই আছইন আমরার লগে, ধন্যবাদ কাদির ভাই। কিতা অবস্থা, খবর কিতা, ভালা নি? আমার ফরিদপুরর ভাই, নেতা কাদির ভাই ডাকা লাগে। শেখ জায়েদ আহমেদ হারিসা ভাই আছইন আমরার লগে, ধন্যবাদ জানাইরাম শেখ জায়েদ ভাইরে। জামিল হুসাইন ভাই, সারা বাজার দেখাও। জি ভাই, সারা বাজার দেখাইছি, লাইভ সেভ দিলে অবশ্যই পাইবা আপনারা। যারা যুক্ত হইছইন সবরে অসংখ্য ধন্যবাদ জানাইরাম এবং ধন্যবাদ জানাইরাম যারা ইজারাদার সহ এবং আগত ক্রেতা এবং গরু বিক্রেতা সবরে ধন্যবাদ জানাই। আসলে আজকে এই মুহূর্তে লাইভ থাকি বিদায় নিরাম। তো আমার লগে আছলা আসলে ক্যামেরার সম্পৃক্ত হৃদয় ভাই আছলা, ধন্যবাদ জানাইরাম তানরেও। এবং যারা যুক্ত আছইন সবরে ধন্যবাদ জানাই। এই মুহূর্তে লাইভ থাকি বিদায় নিরাম। সব ভালা থাকো, সুস্থ থাকো, আল্লাহ হাফিজ।